안녕하세요. 희선인의 인사드립니다. 더워도 너무 덥지요. 이번 영상은 지난 영상에서 말씀드렸던 좋은 소식이라고 제라늄 삽목이 나눔 두 분 발표하고 그리고 지난번 다녀온 마당에 예쁜 집을 또 놀러갔어요. 그때와는 또 다른 얼굴들의 꽃들이 있어 영상에 담아봤답니다. 끝까지 시청 부탁드립니다. 여러가지 식물들을 잘 키우시는 분들은 참 대단하신 것 같아요. 저는 이제 두세 가지를 한꺼번에 못하는 나이가 된 것 같아요. 물주기와 햇볕 또 모든 것이 다 다를 텐데 이렇게 공과 사랑을 얼마나 퍼부어 주었을지 가히 짐작을 하고도 남을 만큼 예쁜 꽃들이 많았어요. 또 거기 주인장은 또 얼마나 마음이 후하고 인심이 좋으신지 가까우면 자주 놀러가고 싶은 곳이에요. 그리고 거기 인심 후한 정원에서 가져온 플럼바고예요. 마당 예쁜 집에서 가져온 이 플럼바고는 이렇게 작은 삽목이었는데 이렇게 첫 꽃이 피었어요. 마치 꽃 색깔이 어쩜 이렇게 시원해 보이는지 청정구역의 바다를 보는 느낌이에요. 여러분들에게 꼭 강추하고 싶은 꽃 플럼바고입니다. 지금 알고 있는 걸 그때도 알았더라면 킴벌리 커버거. 지금 알고 있는 걸 그때도 알았더라면 내 가슴이 말하는 것에 더 자주 귀 기울였으리라. 더 즐겁게 살고 덜 고민했으리라. 금방 학교를 졸업하고 머지않아 직업을 가져야 한다는 것을 깨달았으리라. 아니, 그런 것들은 잊어버렸으리라. 다른 사람들이 나에 대해 말하는 것에는 신경 쓰지 않았으리라. 그 대신 내가 가진 생명력과 단단한 피부를 더 가치 있게 여겼으리라. 더 많이 놀고 덜 초조해 했으리라. 진정한 아름다움은 자신의 인생을 사랑하는 데 있음을 기억했으리라. 부모가 날 얼마나 사랑하는가를 알고 또한 그들이 내게 최선을 다하고 있음을 믿었으리라. 사랑에 더 열중하고 그 결말에 대해선 덜 걱정했으리라. 설령 그것이 실패로 끝난다 해도 더 좋은 어떤 것이 기다리고 있음을 믿었으리라. 아, 나는 어린아이처럼 행동하는 걸 두려워하지 않았으리라. 더 많은 용기를 가졌으리라. 모든 사람에게서 좋은 면을 발견하고 그것들을 그들과 함께 나눴으리라. 지금 알고 있는 걸 그때도 알았더라면 나는 분명코 춤추는 법을 배웠으리라. 내 육체를 있는 그대로 좋아했으리라. 내가 만나는 사람을 신뢰하고 나 역시 누군가에게 신뢰할 만한 사람이 되었으리라. 분명코 더 감사하고 더 많이 행복해 했으리라. 지금 알고 있는 걸 그때도 알았더라면. 나눔하는 삽목이들이 이름표가 없어져서 이름은 모르지만 모두 겹꽃이 피는 예쁜 꽃들이에요. 메일 주소 여기로 보내주시고요. 수민님과 장윤경님 드릴게요. 참이 아깝지 않으시면 연락주세요. 요즘도 삽목 계속하고 있으니까 나눔은 또 계속될 거예요. 영상 끝까지 시청해주시고 구독, 좋아요 인사해주셔서 감사드리고 모든 꽃님들 건강하시기를 바라고 또 인사드리겠습니다. 날씨 더운데